반갑습니다. 상계오동 주민자치회 회장 김순옥입니다. 바쁘게 걸어온 상계오동의 2021년을 여러분들에게 공개하려 합니다. 먼저 각 분과장님께서 인사 말씀 준비하셨습니다. 함께 보시죠. 안녕하세요. 상계오동 주민자치회 청소년 미래분과장 이금현입니다. 올해 저희 분과에서는 제3초등학교 벽화 그리기와 공원 재정비를 의제로 설정하였습니다. 내년에 진행하게 될 사업을 통해 아이들이 뛰놀며 꿈을 키울 수 있는 멋진 공원을 청소년 미래분과 위원님들과 함께 만들어 보겠습니다. 감사합니다. 안녕하세요. 상계오동 주민자치회 마을재생정책분과장 구교직입니다. 2021년도 하반기 마을의제 사업으로 아름다운 꽃가기 사업을 시행하였는데요. 많은 분들의 참여로 뜻깊은 사업이었던 것 같습니다. 감사합니다. 안녕하십니까. 자치회관 운영분과장 김성남입니다. 올해 상계오동 자치회관은 코로나19로 인해 프로그램 운영을 못하여 아쉬웠지만 11월 15일을 시작으로 프로그램이 재개됩니다. 2022년에는 상계오동 주민을 위한 유익하고 알찬 자치회관 운영분과로 만들어 가겠습니다. 감사합니다. 안녕하십니까. 상계오동 주민자치 문화체육분과장 한성규입니다. 올해는 코로나19로 많은 제약이 있어 문화체육 등 활동하시는 부분이 미약했으나 2022년에는 의제 사업인 소소한 음악회를 시작으로 주민들과 함께하는 문화체육분과가 되도록 하겠습니다. 감사합니다. 어떠십니까? 상계오동 분과장님들 정말 든든하죠. 저희 상계오동은 6월 총회를 시작으로 각 분과별 의제 발굴에 힘써 움직였으며 특히 민간이 함께 의제 실행을 함으로써 2022년도의 의제 실행에 대한 자신감을 가졌습니다. 상계오동의 2021년도 의제 실행을 비롯한 많은 활동을 노원 구민 여러분들에게 알리고 싶어 순서를 마련했습니다. 지금까지 상계오동의 모든 것을 보셨습니다. 대단하다고요? 아닙니다. 2022년도에는 더 대단한 활동이 있을 겁니다. 기대 많이 해주세요. 감사합니다. 2022년도에는 더 대단한 활동이 있을 겁니다. 기대 많이 해주세요.